ولمن خاف مقام ربه جنتان. صدق الله العظيم. بشكرك. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. মোহতারাম হাজিরিন, আমরার মেহমান আইবার আগ পর্যন্ত আমি কিছু সময় আপনারার খেদমতো আলোচনা করমু। আল্লায় আমরারে তৌফিক দান করতা, সবে জুরে সুরে উচ্চ আওয়াজে মন খুলিয়া দিল উজাড় করিয়া একবার কউক্কা, আল্লাহুম্মা আমিন। আল্লায় আমরারে একটা বেহেশতর বাগানর মাঝে আইয়া বওয়ার তৌফিক দান করছে। আপনারা হকলেও জানেন আজকে এক দিন, আজকে এক দিন আইছে আমরার মাঝে। ইংরেজি তারিখ যেটার নাম 14ই ফেব্রুয়ারি, ঠিক না নি সাব? ওই খেয়াল করুন, আপনারা মাথা বলেন। আজকে যে তারিখ, এই তারিখ আপনারা জানা আছে তো? 14ই ফেব্রুয়ারি, যেটার নাম অইলো গিয়া কিছু ইহুদি খ্রিস্টান অকলে দিছইন ভালোবাসা দিবস। ঠিক না, ঠিক না? বিশ্ব ভালোবাসা দিবস। এই ভালোবাসা দিবসর কারণে আজকে মুসলমানর ফুয়া ফুরিন্তেও ভালোবাসা দিবস পালন করইন। কথা কউক্কা, ঠিক নি না, ঠিক না? করইন। এই ভালোবাসা দিবসর কারণে আজকে অনেক মুসলমানর ফুরি নারী নির্যাতনর শিকার আছে নি না নাই? অভাব নাই। আল্লায় আমরার এই আমানিপুরর যুবক আমার ভাই অকলে মিলিয়া এই যে অনুষ্ঠান করছইন, এই অনুষ্ঠান না করিয়াও তারা চাইলে পারতা আজকে ভালোবাসা দিবস পালন করতা। জুরে কউক্কা, ঠিক নি না, ঠিক না? পারতা না, আপনারা মাতরা না, আমার ভালা লাগে না। পারতা তারা এই ভালোবাসা দিবস পালন করতে, কিন্তু আল্লায় তারার অন্তরর মাঝে নবীর মহব্বত, কোরআনর মহব্বত, হাদিসর মহব্বত পয়দা করি দেওয়ার কারণে এই জান্নাতি বাগান সাজানি লুয়াইছইন আল্লায় তারার আতানে। আপনারা খুশি নি না খুশি না? সব খুশি তো? আত খান তুলিয়া দেখি দেখো, কারণ তারা খুশি। আলহামদুলিল্লাহ, কষ্ট দিয়ে এলাম আপনারা। একটা আয়াতে কারিমা তিলাওয়াত করছিলেন, "ولمن خاف مقام ربه جنتان"। সময় নাই, শর্টকাট মাতিলাম। আল্লাহ রাব্বুল আলামিনে এই আয়াতর মাঝে কইন, "ولمن خاف مقام ربه جنتان"। আমার গোলাম অকলর মাঝে, আমার বন্দা অকলর মাঝে, যে আমারে ডরাইয়া কবরো যাইবো গিয়া, আমি আল্লায় আমার ই বন্দারে কবরো যাওয়ার পরে দুইটা জান্নাতর মালিক বানাইয়া দিমু। জুরে কউক্কা সুবহানাল্লাহ। আমরা আল্লাহরে ডরাই না, ডরাই না? সবে আল্লাহ ডরাই, তাইলে আমরা জান্নাতর আশা করতাম পারি না, পারি না? আমরা সবে জান্নাতো যাইতে চাই না, চাই না? আল্লাহ। আইছইন আমরার মাহফিলর আজকে মোহতারাম প্রধান অতিথি, কুমিল্লা তনে আগত আলহাজ হযরত মাওলানা হাবিবুর রহমান আশিকি সাহেব, এলাকার যুবক ভাই ভাতিজা অকল, আপনারাও হকলে মিলিয়া এই আয়োজন করছইন, যেহেতু বাইরা মেহমান অকল আইরা, দয়া করি মেহেরবানি করি রাস্তাঘাটে, দোকানপাটে, বাড়ি ঘরে যে সমস্ত সাব অকল আছইন, বাইরা মেহমান আইয়া দেখইন যদি ইলাখান প্যান্ডেল অকল খালি, তাইলে এলাকারও শরম, আর যেরা আঞ্জাইছইন এরারও শরম। এর কারণে ইজ্জত রক্ষার্থে মেহেরবানি করিয়া আল্লাহর মাঝে চাইয়া দোকানপাটে না বইয়া, বাড়িঘরে না বইয়া, রাস্তাঘাটে অযথা ঘুরাফিরা না করিয়া বেহেশতর বাগানখানো আইয়া হামাই যাউক্কা। ই বাগানর ভিতরে আইয়া যদি হামাইন, লাভ আছে। কোরআনর কথা যদি হুনইন, আপনার আমার জীবনে লাভ আছে। যে জাগার মাঝে কোরআনর আলোচনা করা অয়, ই জাগাত আল্লাহর তরফ তনে রহমত বৃষ্টিত করা অয়, রহমত দেয়। কোয়াত আসলাম সাব অকল, আল্লাহ ডরাইয়া মরলে আল্লায় ওয়াদা করছইন কোরআন শরীফর মাঝে, মাকামা রাব্বিহি জান্নাতান। আমার গোলাম অকলর মাঝে যে আমারে ডরাইয়া মরবো, আমার ভয় অন্তরর মাঝে লইয়া কবরো যাইবো, আমি আল্লায় ওয়াদা করলাম, ময়দানে মাশরর দিন আমার এই গোলামরে দুইটা জান্নাতর অধিকারী আমি আল্লায় বানাইয়া দিমু। বলে জোরে জোরে একবার বলুক্কা সুবহানাল্লাহ। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত একজন মুসল্লি, হযরত আমিরুল মুমিনিন উমর রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববীর ইমাম আছলা। যেই সময়, ই সময় পাঁচ ওয়াক্তর একজন মুসল্লি হযরত উমর রাদিয়াল্লাহু তাআলা আনহু প্রতিদিন পাঁচ ওয়াক্ত নামাজো আল্লাহর বন্দায়। হঠাৎ করি দেখা যায় যে 3 দিন ধরি আল্লাহর বন্দা নামাজো আইরা না। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ছেলেটার খোঁজ নিতে তার বাড়িত যায়। আমার ভাই অকল, বন্ধু অকল, আমিরুল মুমিনিন, খলিফাতুল মুসলিমিন, হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু ছেলেটার খোঁজ নিতে 3 দিন পরে তার বাড়িত যায়। এই ছেলেটা হঠাৎ করি একদিন এশারর নামাজর মাঝে আইতে আছে। এক পর্যায়ে তার বাড়ির তনে আওয়ার পথে একটা যুবতীর বাড়ি রাস্তার মধ্যেখানে। এশার নামাজে যখন খলিফাতুল মুমিনিন, আমিরুল মুমিনিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু এই পাঁচ ওয়াক্ত নামাজর মুসল্লিটা আইতে আছে, হঠাৎ করে